কটাই ভাই, ও কটাই ভাই, ও ভাই দেখো, সারা রাইত থাকইন গাঁও চক্করো, আর দিন অইলে আটাত ঘুমাইন বওয়াত। রুদালি ভাই, কিতা লাগি আইছো? আইছলাম গো ভাবি, ও কটাই ভাইর গেছে। এরি, তান ঘুম কিতা এখন ভাঙবো নি? দরকার কিতা ভাই, আমারে কইলাও। তাইন প্রেশারর ঔষধ খাইয়া ঘুমাইছইন, অখন ডাকলে ঘুম ভাঙ্গি যিবো। ও হুনো, দিনো সবার এখন প্রেশারর ঔষধ খায় নি? ও কটাই ভাই। কইলাম না বা ডাকতায় না, এরপরেও ডাকরায়। আইছো কুবুদ্ধি নিবার লাগি। মিসেস বেদানা, চল চাতুরি করিও না। তুমি মনে হয় আমার ক্লায়েন্ট বাগাইয়া দিলাইরায়, নায় নি? আরে কিতা বেদানা, পর পুরুষর সামনে তুমার মাথাত দেখি কাপড় নাই, একটা জিনিস বুঝলাম না। আর থুড়া বাদে হজা অইলে কটাই ভাই, আমি কিন্তু গেলাম গি অনে। হুরুতালি, আমি ঘুমো না কিতা? আমার যদি চোখ বন্ধ থাকে না রে, কিন্তু ভিতরে জাগ থাকে। এরে হুনো, আল্লার ওয়াস্তে মানষরে কুবুদ্ধি দেওয়া বাদ দেও কইলাম। আরে কিতা কইরায় ভাবি? কটাই ভাইরে মানষে কুবুদ্ধির মাস্টার ডাকলো না নি, তাইন কিন্তু মানষরে সুবুদ্ধি দেইন। হ্যাঁ, অউ কথা স্বীকারোক্তি দেওয়ার লাগি তুমারে আইজকুর বুদ্ধি ফিরি দেওয়া অইবো, মিস্টার হুরুতালি। তুমার যেছা তা করো, আমারে ইতা ডাকিও না। এরে হুনো, আমি ডাকতাম না, সমস্যা নাই, কিন্তু দুই কাপ চা দিও, দুধ চিনি লিকার ছাড়া। ধান্দা না করলে খাইবায় কিলা, নায় নি হুরুতালি? এরে ও কটাই ভাই, আইছলাম কিন্তু রে বা, বড় বেশে পড়িয়া। মিস্টার হুরুতালি, সেবো থাকলে কটাই মিয়ারে কেউ তুকায় না। এক কাম করো, মাটি টান মারি বই যাও। এরে ও কটাই ভাই, ইগে তো আমারে সাতাইয়া খাইলো বা শুনা। ইগে জাগাও দেয় না, বিচারও বয় না। এখন আমি কিতা করতাম কও চাই, একটা বুদ্ধি দেও আমারে। আচ্ছা, বুদ্ধি যে নিতায়, কুবুদ্ধি না সুবুদ্ধি? অবশ্যই আমার গেছে এই মানুষে কুবুদ্ধি নেয়। এরে, তুমার নায় নি, সুবুদ্ধির চাইতে কুবুদ্ধি কাম করে একটু বেশি, অ্যান্টিবায়োটিকর লাখান। এরে, আমারে একটা কুবুদ্ধি দেও রে বা। আচ্ছা, হুরুতালি, আগে কও চাই, তুমি যে বিচারো বইতায়, তুমি বিচারো বইলে যে জাগা লইয়া বইতায়, ই জাগা ইখান তুমি পাইবায় না তুমার হাতছাড়া অইযিবো? আগে অখান চিন্তা করো। 100 পার্সেন্টর উপরে বাইরে, এর লাগি তো হে আমার বিচারো বর না। হ্যাঁ, come to the point, বুঝছো নি? আচ্ছা, ও হুরুতালি, বিচার কুন সময় বয়, ইখান জানো নি? যে সময় মাইর লাগে। হ্যাঁ, তুমার ব্রেইন ফ্রেশ আছে। এক কাম করো, মাইর একটা লাগাও। যে সময় মাইর লাগবো, বিচারি দুইজন যাইবো না নি, তারাও বিচারর একটা পরিবেশ করবো। ও এক মাত বাঁচলায় রে বা। এরে, বেজাল কিলা লাগাইমু? তার লগে মাইর দরবার লাগাইলে আইনি, চুপ খাইবো ওরা। কারণ অইছে আমার বডি তো দেখরায়ও। সাহস করা লাগবো। এক কাম করবে, বাড়িত গিয়া উঠানি দরবার লাগাইবে, দরবার লাগাইয়া উঠানি দৌড় বাড়ি করে হামাই দিবে, হামাইয়া খালি হাউকাইবে, যেলা গাঁর বাড়িত লাই যায়। ই যুক্তি অবশ্যই খারাপ নায় রে, মানুষ আইলে তার মারতো পারতো নায়। মানষর সামনে বাড়ি দুইটা মারলে আঙ্গাজ করিলাই, বিচার তোর পক্ষে যাইবো গি। ওই, ওই, সাক্ষী পাইমু নায় নি? এরে, মানষে কইবা, বড় ভাইর গাত আত তুলছে, নায় নি? বুঝছো যদি তে আমারে সাতাইরায় কিতা লাগি? ফট করি গিয়া কাম বাট্টি করো। তুমারে ধন্যবাদ কটাই ভাই। আইজও গিয়া কাম বাট্টি একটা করলিমু। ও হুরুতালি, ও ভাই আওছে। হুকনা ধন্যবাদে তো ভাই পেট ভরতো না, বুঝছো নি? ছোট মুটোর মাঝে ফিস একটা লাগাও। ও নু কইলায় বা, আইজকুর কুবুদ্ধিগুন ফিরি, তো টেকা লাগতো কেনে? হায় রে হায়, একটার কথা কইছি। কিন্তু কুবুদ্ধি নিছো কি পাঁচটা? একটা ডিসকাউন্ট দিয়া চাইরটার কয়টা দিলাম? চাইর দুগুণা 800। ইগুন তুমি দিলেই ঠিক। কটাই ভাই, হ্যাঁ? ওগুন তো এত রাখি দেও। আমি আর টেকা আনতে উঠছি না। কিন্তু 200। 200? আগে কামটা অই যাউক, যদি অই যায় না নি, তে তুমারে পরে খুশিও করবো নে। এক কাম করিস, বাজারো আমারে দিলে আমি কেউর উপরে জুলুম করি না। আর খুশি করে রাখতো না, যখন ভাবি ওগুন দিস। আচ্ছা, আসসালামু আলাইকুম। এরে, ও বেটা, যা। যা, ওরা বইলে হইতো না। এক কাম কর, রঘু বাড়িতে বই। ইনো কিতা লাগে? বেটায় যদি বিচারর ডেট দিলায়, কিন্তু তুমি বাঁচি যিবায়। ও আরুয়া, আমি বিচার মানলে না পারতাম। আমি তো আইছি আরেক দরকারে। বেটার চাইর কিয়া জাগা, অগুন দিয়া কিচ্ছু করা যায় নি? তে আমারে আনছো কেনে বা? আমি তো কামো যাইতাম। খালি কাম কাম করিস না, তোরে কিতা আমি রুজ দেই না নি? দেও তো রে বা, কিন্তু যেতা দেও, ইতা তো আমার কুন্তাও পুষায় না। অইছে, একটু সবর কর, সবর করলে লাভ আছে। এসাই খাড়াই থাক। কই বা চাচা, অত সময় ধরি খাড়াই থাকলাম। ও বলাউরি। জি? রমজানরে লইয়া আমার বাড়িত কিতার লাগি? কুনু বিষয় বিষয় আছে না কিতা? না, ওবায় যাইরাম, জানে টান মারলা কই চাচারে দেখিয়া যাই। আর তার কথা জিগাইরা নি, হে তো সব সময় আমার লগে থাকে। বডিগার্ড লইয়া ঘুরাস না কিতা বে? কে বডিগার্ড? রমজান আলীরে পয়সা দি কিনরা, ইতা বেটাইন এখনো দুনিয়াত জন্মিছইন না। তানরে মায়া করি বিধায় তান লগে চক্কর দি। ওই বা চাচা, আমি তারে রুজ 500 টেকা দেই। মায়া করি দেও বা, ওটা লাগি রুজ নায়। রমজান আলীরে কিনার বেটাইন এখনো দুনিয়াত আইছইন না। আচ্ছা বুঝছি, আমার গেছে তুমরা কিতার লাগি আইছো, অউ কথা কও আগে। চাচা, আপনার যে চাইর কিয়ার জাগা, অগুন হুনলাম বাগি দিতা, অগুন যুদি আমারে দিলাইতা। তোরে দিতাম নি আমার জমিন? তুই তো তোর আপন ভাইর জাগা খেত করতে কইয়া দখল করিলিছস। আস্তাগফিরুল্লাহ। ও চাচাজি, ইতা কিতা কইন? ই জাগা নু কলাপুরি ভাইর, আমি নিজে দলিল দেখলাম। তুই আন্দাজি সাক্ষী দিস না। আস্তা জীবন দেখলাম ওই জমির টুকরা ফুরুতাইলে খাইলো। আপনার দেখা তো ঠিক আছে, আমি 2 বছর আগে তান উপযুক্ত মূল্য দিয়া কিনি লাইছি চাচা। জমিন যদি তোর অয়, তে তো বিচার অইতে, বিচার অইয়া প্রমাণ করতে, তে বাগাবাগি করস। বাগাবাগি নায় চাচাজি, ফুরুত আলী ভাইর লগে যে তাইন বইতা, তানর ই সময় নাই। তানরে অত হস্তা মনো কররা নি? এই, আর চামচামি করিস না। চামচামি যতই করস না কেনে, 500 দিব বিয়ালে, 5 টেকার বেশি দিত নায়। চাচাজি, আপনে হি মাতো যাইন কেনে? আমি আইছি আপনার জমিন বাগি নিতাম। আমি তোরে জমিন দিতাম না রে বাবা, নাইলে তুই আমারে এসকালো ফাঁসাইলিবে। চাচাজি, আপনে আমারে অপমান করিলিরা, আমি আপনার জাগা কিলা দখল করিলিমু? অয়, অয়, যে ভাইয়ে আপন ভাইরে ঠগাইলিতো পারে, তারে বিশ্বাস করা যায় না। বাবা, তুই হর, হর, আমার দ্বার থাকি হর। বাবা আমজাদ মিয়া, তুমি কিন্তু সীমা অতিক্রম করিলিরায়। কার সামনে কিতা মাতস আন্দাজ পাস না, তবে দাঁত ফেলাই দিমু সব। খবিস কুনা। ওবা কলাপুরি ভাই, তুমি দেখি কুন্তা মাতো না, বেটাইন আমারে ফিটিলিলো। চাচাজি, কামটা কিন্তু ঠিক করলায় না, চড়টা কিন্তু ইনডাইরেক্টও আমারে মারি দিছো। অয়, অয়, ঠিক কথাই কইছস। তে ডাইরেক্টলি মারি দেই তোরে, বাবার দি একটা আনুয়ার দাঁত সবটি ফালাই দিমু। তুই আমার বাড়িত আইয়া আমারে টের দেস, কত বড় সাহস তোর? যাইরাম কিবা, অত রাগ করো কেনে? ও কলাপুরি ভাই, আটো। আটমু, আমি আগে এর শেষ দেখিয়া ছাড়মু। ধ্যাৎ, শেষ কর একটা দেখা মুখ। ও, ধ্যাৎ। যাইরাম কিবা, যাইরাম কিতা? না, না, কইছি। আমার বাড়িতে আমার সামনে, কার সামনে মাতস তুই? আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম। কিতা বা আমিনুল, কাম অইছে নি? কিওর বা? তুমার কুবুদ্ধি হুনিয়া আব্বার আতো মাইর খাই এক সপ্তাহ বিছনাত আছলাম। ও মাখালর ফয়দারি, আমার বুদ্ধি তো কাম অইছে। কিলা কাম করলো তে? তুমারে কইলাম একটা বুদ্ধি দিতায়, যাতে আব্বায় আমারে নানা বাড়ি পাঠাইতা পারইন। আচ্ছা, আমারে অখানতা ক চাই, তুই তোর নানা বাড়ি কেনে যাইতে আছলে? বুরো ধান কাটতাম না করি, আমার ধান কাটা যে কষ্ট লাগে। হ্যাঁ, আচ্ছা, এখন তুমি কও চাই, তুমি ধান কাটাত আছলায় না এক সপ্তাহ রেস্টো আছলায়? ওই বা, আব্বার আতো মাইর খাইয়া তাপ উঠি গেছে, ধান আর কাটা লাগছে না। হ্যাঁ, তে এখন কও চাই, এখন কও চাই না, আমার কুবুদ্ধি কাম করলো না কিলা? ওই বা চাচা, ইখান তো চিন্তা করিয়া দেখছি না। অইলে আব্বা যে মারবা, ইখানও তো তুমি কইছো না। আরে বাবা রে, পুত রে, তোর তো কাম অইছে বেটা। এখন এলোপ্যাথিকে কাম করলো না হেমোপ্যাথিকে কাম করলো, ইখান দেখার বিষয় নায়। তুমার গেছে ফিস 100 টেকা বাকি রইছে, অগুন আগে দে। টেকা? হ্যাঁ, দেও লো। ও নেও রে বাবা, তুমার 100 টেকা। হ্যাঁ, 100 টেকা। বাবা, ও কটাই ভাই, 100 টেকা লইলায়, কুনু কুবুদ্ধি দিলাইছো না? না, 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 ইটা সাবেক, সাবেক। আচ্ছা, যাগি রে, যাগি, আমিনুল, যাগি, কেনে যাইতে? আচ্ছা, হুনো চাই, মানুষরে কেনে কুবুদ্ধি দিয়া নষ্টটা করো? আমজাদ মিয়া, তুমি পচা সাবান কুনুদিন ব্যবহার করছো নি, কও চাই? করছি মনো অয়। আর ই পচা সাবানর মাত তুলিলায় কেনে? আচ্ছা, সাবানটা কিতা বালা নি, না পচা গন্ধ করে? না বা, ইটা তো নামে পচা, সাবান তো বালা। হ্যাঁ, অউ আইলায় জাগাত। আমারটাও নামে অইলো কুবুদ্ধি, কিন্তু আমি সুবুদ্ধি দেই। আমার বুদ্ধি নিয়া নানি মানুষর অনেক উপকার অয়। আচ্ছা, হুনো, পারবায়নি আমারে একটা কুবুদ্ধি দিতায়? আসাইলায় রে বা আমজাদ মিয়া রে, হুনো। কটাই মিয়া নানি এক্সট্রা কুনু পয়সা নিন না, আর মাগনা কেউরে কুবুদ্ধি দেইন না। আমার একটা ফিস আছে, ফিস অনুযায়ী নিমু। আচ্ছা, হুনো, পারবায়নি আমারে একটা কুবুদ্ধি দিতায়? আর যুদি কাম অয়, তিন গুণ পয়সা পাইবায়। আচ্ছা, আগে কও ঘটনা কিতা? এক বুদ্ধিয়ে যুদি কাম অইযায়, তে ফিস 200। ও বা, হুনো, হ্যাঁ। আমার রায়হানর মা রাগ করি গিয়া লন্ডন বই রইছইন, অনে তো আইন না, ফোন দিলে ফোনও কাটি দেইন। কুনু বুদ্ধিতে কাম অর না, আর কাম অইবো কিলা, অওয়ার কথা নায়, নায়নি? আমি অনেক অসুখ কইও আনতাম পারছি না, তাইন কইন যাইতাম গি আমি লন্ডন, আমার জানে মানের না গাঁও ছাড়িয়া যাইতাম। তুমি যাইতায় নায়, তাইনও আইতা নায়। এক কাম করো, তুমি মরি যাও। দূর বা, কইলাম কুবুদ্ধি দিতায়, অনে দেখি তুমি আমারে মরি যাইবার পরামর্শ দেও। আহা, আমজাদ মিয়া, তুমি হাছারু মরি যাইবার লাগি কেউ কর নি তুমারে? তুমি এক কাম করবায়, মানুষ দুই তিনগু ভাড়া দিয়া লইয়া যাইবায় তুমার বাড়িত নিয়া কান্দাইবায়, আর অউ ফাঁকে দিয়া নানি যেসারেদি ফোন দেওয়াইয়া কইবায়, তুমি দুনিয়াত নাই, ইন্না লিল্লাহি। অউ একটা বালা বুদ্ধি দিছো কটাই ভাই, ই খবর পাইয়া দেশো না আইয়া পারতা নায়। কুবুদ্ধি যুদি তুমার মন মতো অয়, তে ফিস 200 দেও, আর বেশি মাতাইলে 200 বাড়ি যাইবো। আচ্ছা, বা দিলাম, 200 নেও তুমি। হ্যাঁ, অউ। এই যে? আচ্ছা, আচ্ছা, যাও। কুবুদ্ধিটা খারাপ নায়। ভাইসাব, বেইল তো গেছেগি, আমি অখন যাইগি। আচ্ছা, তে যা, দরকার লাগলে ফোন দিমুনে। আচ্ছা, তে যাইরামগি। আর তো কুনু কাম নাই, না কিতা? হালার হালা সামসু। খালি বার্তনে বড় গিয়েছে। দেখো না তোর মুখে কিলা বাতাম দে। না রে, আর বারইতাম নায়। সাইডটা রান্দিয়া বাড়িয়া খাইয়া হুতি থাকমু। কত করি কইলাম, এখান বিয়া করিলাও, না বিয়া করতে না। আর একলা একলা রান্ধি বাড়ি না কতদিন খাইতে, কও চাই? কি দিত? কই না, বইতল কেন? এরে, তুমি কিতা মাইর অখন লাগাইতে চাইরায়? তুই মাতিস না, দেখ আইজ কিতা করি। বিয়া করতাম, বিয়া করলে তো টেকা লাগবো, টেকা পাইতাম কই? এক মাত মাতলা, তুমার কাছে কিতা পয়সা নাই নি? ভাই রে ভাই, আমার যে অভাবে দিন যার। আচ্ছা বুঝছি, তে আর অখন যাইগি, দরকার লাগলে ফোন দিও। ই যাইগি যাইগি কররে কেনে? যাইবার অইলে যাইতে গিয়া। যাইবার সময় তো বাজারেদি যাওয়া লাগবো, বাজার করিয়া না গেলে বউয়ে ঘরো উঠবার দিত নায়। ওই, ওই, দে, দে, কুত্তার মুখো আড্ডি দিয়া বিদায় কর, পরে দেখ, তোর আড্ডি নিয়া আমি একটা জাগাত রাখি, হল খুললি। এরে দেখি করো আছে। ও বুঝছি, তোরে রুজ দেওয়া লাগবো। এক কাজ কর, টেকা 300 নাকি? না বা, 300 টেকা দি কিতা করবো? টেকা 500 অইবো না, 300 দিলে অইবো কিলা? আচ্ছা, দিলাম। তাহলে 500 টেকাও আছে, বুঝলি নাকি? ভাই। আরে দূর, কুত্তা উত্তা মনে হয় মারতো। এ বইতল, কিতা মাতলি? এ রে, ওই নানি গর্দনার রোগ, হকল কিছু চিনিয়া লইলি মাতর মাঝে। চিনে না আমারে। এ, এ, নামদা। তুই দৌড় দিলে। না বা, আখতা হুনি কুত্তায় ঘেউ ঘেউ করে, অউ দৌড় দিছি। এই সাপ, কুত্তা কারে কইরে তুই, হে? তুই চিনস নি আমারে? দেখরে নি অনো লাঠি, হে? ব্যবহার করি লিতাম নি? এ, তুই কিতা আমারে কিচ্ছু করবি নি? এই, তুই চুপ করিস না, করে ফাটাই দেই মুখ। দেখি ফাটাই। তুমি হলো, এ? কিতা? ফাটাইলা দেখি। ফাটাই তো দেখতে নি। দেখতে নি তুই। তুই দেখতে নি। তুই দেখতে নি আমার। ও মাই গড, ও মাই গড, মাই গড, মাই গড, ও মাই গড, মাই গড, মাই গড, ও মাই গড, মাই গড, আল্লাহ, ও মাই গড, মাই গড, মাই গড, ও মাই গড, মাই গড। ও মাই গড, মাই গড, মাথা ফাটি গেছে। হ্যাঁ? মাথা ফাটি গেছে। ও বেদানা, মিসেস বেদানা। কিতা অইছে? হ্যাঁ। কত টেকা রুজি করি আইলায়? হ্যাঁ, টেকা। ও 1800 টেকা। ইলা বাটপারি করি আর কতদিন চলবায়? হায় রে হায়, বাবায় তো আর মিরাশদারি থইয়া গেছইন না যে বইয়া বইয়া খাইতাম। অলা কুবুদ্ধি দিয়া দিয়া চলি যাই। যেদিন বেশেবো পড়বায়, অউদিন টের পাইবায়। যা বুদ্ধি দেই, ইতা মুখে মুখে, ইতার কুনু ডকুমেন্ট নাই। আচ্ছা, যাও, বাতিটা লও, যাও। ও, কটাই চাচা, কটাই চাচা, সর্বনাশ অই গেছে রে বউ। হ্যাঁ, অউ যে কাস্টমার আরো আইছে, তোরে কিবা 2000 কোটি আইলে ইতা পারে। কিতা সর্বনাশ অইছে, একটু ভাঙ্গিয়া কও চাই। আমি নায় বা, বেড়াত তো মনো কয় তুমিও পড়ি যিরায়। অউ দেখো, টেকা নাই, মুসিবত আইছে। আহা, বেদানা, সবতাত লাড়া দিও না। কিতা রে রমজান আলী, কিতা অইছে? ও বা, তুমি ফুরুত আলী বেটারে কুনু কুবুদ্ধি দিছলায় নি? কুবুদ্ধি দিছলাম তো। না, না তো। এরে, কুনু সমস্যা অইছে? দুইও ভাইয়ে রে বাবা, মাইর লাগিয়া ফুরুত আলী কাজল ঘর ভর্তি। বাঁচবো কিনা সন্দেহ আছে। ও কিতা কও তুমি? ইতা কিতা লাগি মাইর করলা? আমি তো কুন্তাউ জানি না। জানতায় না কেনে? তুমি নু ফুরুত আলীরে হিকাইয়া দিলায়, তার ভাইর লগে মাইর লাগাইতো। দে, দে, গেছুটা। তুই আন্তাজি সাক্ষী বনিস না। ফুরুত আলীর লগে আমার এক মাস অইছে, দেখা অইছে না। তুমি যতউ কও রে বাবা, আস্তা গাঁওর মানষে জানে তুমি অইলায় কুবুদ্ধির মাস্টর। আখতা দেখবায় কুনু বেশবো পড়ি গেছো। বেশবো? ও, এই, এ বেটা, কুন ধরনর বেশবো পড়তাম পারি? একটু আইডিয়া দে চাই। ওবা, বেটা যুদি মরি যায় না নি তে, বেটার বউয়ে মার্ডার মামলা দিবো তুমার উপরে। ওই তো, তুমি বেশি জিনি গেছলায়। পুলিশে নিয়া যে সময় বান্ডা দিবো, সকল কুবুদ্ধি বার অইয়া আইবো। মিসেস বেদানা, জ্বালা গো, তোরা আগুন দিস না। আরে জানালি, একটু খবর লইয়া দেখো তাহলে। ফুরুত আলী আছে না গেছে? আমার কিতা দরকার লাগছে রে বাবা? তুমি তুমার খবর লও, আমি যাইরাম গিয়া। এ, বলো জানালি, বলো জানালি। আরো বেশ করি কুবুদ্ধি দেও গিয়া। এই, এই রে, খানো খানো, খানো খানো, এক মাত মাত না, না। জানি তো, একটা কথা আছে না নি? বুলে আত্মি গাতো পড়লে কিতা অয়? সান চিকায় লাগতে পারে। ইনো বইলে অইতো না। এক কাম করি, খবর লই চাই, কিতা একটা ঘটনা ঘটলো। লা, লা, লা। আল্লাহ, দেখছো নি? মাথা লড়াইতা মারা মারা বেতায়। আল্লাহ, আল্লাহ, করলোটা কিতা? কত জোরে মাথা বাড়ি বাড়িচ্ছে। ও মাই, ও আল্লাহ। কইছলাম, লাগালাগি করতায় না। এই পাইলে দেউরি। ও যে তুই কইতে লাগালাগি করতাম না, আমি কিতা, ও মাই, আমি কিতা জানিয়া বই রইছি নি? আমি তো মনে করছিলাম, মাইর লাগাইয়া তোর বাড়ি ঘরর ভিতরে হামাই যাইবো। আর মানুষ তো লই যাইবো, আমি তোর বাড়ি বাড়াই যাইবো। আমারে যে এই হিটলার লাগাইয়া ও কামটা লইবা আমি। এখন কিতা করতায়? অনো উবাই রইতায় না বাড়িত যাইতায়? ও চাচি, চাচারে বাড়িত নিয়া নিরাপদ অইবো নি? এমনেউ তো মাইরা মাথা এরাইলিছে। ওই রে বাবা, অকল রে, তুমরা তো দেখছো, হারা গাঁওর মানষে দেখছইন, কিলা বাড়িটা মারছে, ভাই। বাড়ি মারছে তুমার খাইছলতে। এরকম বান্দি। ও। সোনা মাই। ইয়াল্লা, ইয়াল্লা। কিতা বা চাচা, মাথাত কিতা চিকমারি উঠেনি? বার বানাই নিতে রে বাবা। এ রে, নয়টা সিলাই আছে, খেতা জ্বালা সিলাই করইন, হুই ছাড়াইছে আর ভাই বার করছে। ও ভাই, আরে, ও মাই। মাথা ফাটাইয়া তো মিছা মাত চাল্লায় না, সিলাই নু দিল চাইরটা। আচ্ছা গো চাচি, ইতা বাদ দেও, ইতা কিছু মিছা মাত মাতা লাগে, বিচার, সঠিক বিচার পাওয়ার লাগি। ও দেখ, ও দেখ, বাইচ্চা ফুয়ায় বুঝে। আর তুই তো দুবছর আড্ডি খাইয়া খাইয়া খালি মোটা অই গিয়া ভাই। ও চাচা, মাঝখানো কেউ পড়ছে নি বা? বিচারর পর্যায়ে গেছে নি? বাবা রে, বাবা রে, চিল্লাইয়া হারা গাঁওর মাঝে একটা মানুষ উতলা করতাম পারছি না। গাঁওর মানষে নু জানইন তুমার খাইছলত, তো লাগে কেউ আইছইন না। ও ভাই, এক কাম করো, বিচারো যখন তারা বইতো নায়, তুমি মামলা দিলাও। ও বেটা, কুবুদ্ধি দিও না। হেইত, হেইত, কুবুদ্ধি কিতা কয়? ভাতিজা তো ঠিকউ কইছে। ও মাথা ফাটা লইয়া যদি আমি থানাত যাই, থানার ওসিয়ে মামলা দৌড় নিব। ওই চাচা, অনো যাও, তো গিয়া বিচার পাইবায়। ওই, ওই, চাচা বেদনা করে না নি? আতাও, আতাও। আরে ফুত, মামলা দিতায় পয়সা কানো পাইতায়, পয়সা আছে। এই মাইলে, মাইলে নেউরি পয়সা কানো পাইতাম মানে, দরকার অইলে গিয়া নি, মাটির বেঙ্গটা ভাঙমু, এর বাদে টেকা লইয়া গিয়া মামলা দিমু। আয়, আয়, বাড়িত আয়, আমারে লইয়া বাড়িত আয়, মাথা ঘুরার মাই। ও আল্লাহ, ও বেটা, মাথা ব্যথা লাগাইতাম পারাম না গো। ও চাচাজি, চাচাজি, ও চাচাজি। এ বেটা। ইয়াল্লা, সকাল বারুক্কা। কিতা বেটা, কিতা অইছে? ইয়া আল্লাহ, চাচাজি, কাম নু ঘটি গেছে। কিতা অইছে? কিতা কাম ঘটি গেছে? ফুরুতালি আর কলাপুরিয়ে মাইর করিয়া। হ্যাঁ। ফুরুতালি নু কাজল আওয়ার ভর্তি। এত কাজল আওয়ার যাইতই। কলাপুরির লগে যে মাইর লাগলো, কলাপুরির লগে পারবো নি, নিশক্তি এক বেটা। ইতা তো বা চাচা, সবতা কটাই মিয়ার কুযুক্তিত পড়িয়া। তুই তো কলাপুরির বডিগার্ড রে, তুই আছলে নি মাইরো? চাচাজি, আমি যে সময় দেখছি মুরগা লড়াই লাগি যিবো, ই সময় নিজ দায়িত্বে তারে বাড়িতনে ভাগি গেছি। বাহ বেটা, খুব ভালা করছস। এই, তুই নু কলাপুরির বডিগার্ড, পয়সা খাস, দিনে রাইতে কত করে করে আটস, তে তার বিপদ দেখিয়া তুই ভাগলে কেনে? এই! চাচা, ফুরুতালি বেটার আতো যে লাঠি আছিল, আমি তো মনো করছি আইজকে কলাপুরি মাথা ফাটাই লিবো। বাদে হুনি বেটা উন্ডে। ফুরুতালি আইছে নি তে বাড়িত, খবর লইছস? কিওর বা? মেডিকেল ফোন দিছলাম, কইছে সিলাই নয়টা লাগছে। এ হে, এ তো বাপরে রুজ করি চাষিস দে। চাচাজি, অউ বিচারটা সমাধান করি দিলাইন না। চাইছলাম তো শেষ করিয়া দিলাইতাম। দুইওর মাঝে বেজাল, একটা মীমাংসা অইগেলে সুন্দর। অনে ফুরুতাইলে মানলে কলাপুরিয়ে মানে না, কলাপুরিয়ে মানলে ফুরুতাইলে মানে না। তো কথা আমি কিতা করতাম? তে অলা খালি তারা মাইরধর করতো নি বা? তুমি তাইন ময় মুরব্বি গাঁওত থাকতে। এক কাম কর বেটা, তুই গিয়া ফুরুতালিরে ক মামলা করি দিতো। চাচাজি, আপনে দেখি কুবুদ্ধি দেওয়া আরম্ভ করছইন। কুবুদ্ধি নায় বেটা, ওই মামলার মাঝে কটাই মিয়ারে হারাইতো। চাচাজি, কটাই মিয়ারে ফাঁসাইন কেনে? বেটার ইনো দোষ কিতা? কলাপুরিয়ে কুবুদ্ধি নেয় কেনে? মাতিস না বেটা, আমিও কটাইরে কুবুদ্ধি না, যা সর্বনাশ অইছে। চাচাজি, তুমি আবার কিতা কুবুদ্ধি নিলায়? তোর চাচি দেশো আইরা না, কয়রা আমি লন্ডন যাইতাম গি। অউ গেছলাম কটাই মিয়ার গেছে একটা বুদ্ধি নেওয়ার, কিতা করা যায়। বুদ্ধি আমারে কিতা দিছে জানো? বুদ্ধি দিছে, কেউর গেছে টেলিফোন কইরা আমি কই দিতাম, আমি মারা গেছি। ইন্না লিল্লাহ, সাংঘাতিক কুযুক্তি বা। বাদে কিতা অইলো? চাচিজিরে খবর দিছলা নি? চাচিজি আইরা নি? কিওর আইতা বেটা? আমার মরার খবর হুনিয়া তাইন স্ট্রোক করিলিছে। তাইন আইসিইউত আছইন। আল্লায় জানইন তাইন বাঁচবা নি। চাচাজি রে বো, তুমি বুঝদার মানুষ অইয়া ই কাম করতায় আছলায় না। ইতা বাদ দে রে বো। অনে আয় ফুরুতের বাড়িত যাই। গিয়া দেখি আইছে নি বাড়িত। জি, জি, চাচা, জি, আউক্কা, আউক্কা, আউক্কা। ও চাচা, হুনো বা, হুনো বা। কিতা অইছে বেটা? কাম তো বাড়াইলিছো বা। কিতা আমি কাম বাড়াইলাম? আন্তাজে এক মাত মাতিলিলে যেমন আমার গেছে লাগে। ফুরুত চাচায় বা অখন মামলা করবো বা। আর তুমি এক লম্বর আসামি। লা ইলাহা ইল্লা আনতা। আমি জানি না রে বাবা কুন্তা, বুঝছস নি? আমারে আসামি তো কেনে? তুমি নু কুবুদ্ধির মাস্টর বা। আমি তারে কুনু বুদ্ধি দিছি না রে পুত। হে আমারে আন্তাজে ফাঁসার। তুই নু সামনে আছলে। আমি কিতা জানি বা? আমারে আন্তাজি সাক্ষী বানাও কেনে? ও বেটা, ও আমি এক কাম কর, একটা সাক্ষী দিলাস না কেনে? চাচা তোরে 200 টেকা দিমু নে। টেকা দেউতে চিন্তা করি দেখতা পারি। কিতা সাক্ষী দিতাম কও? এ দেখুন, তুই একটা সাক্ষী দিলা, কইবে না নি ফুরুতালি আমার গেছে কুবুদ্ধি লাগাইছিল, আমি কুবুদ্ধি দিছি না। আমি কিন্তু এক সাক্ষী কটাই ভাই। কটাই ভাই কে? আপনে কে? আপনারে তো আমি চিনলাম না। অখন নিজর নামও ভুলি গেলায় নি বা? পুলিশর ডান্ডা পড়লে বাপর নামও ভুলি যিবায়। এরে সোনা ভাই, তুমরা কিতা লাগি না রে আমারে ই ফাঁসানি ফাঁসাইরায়, বুঝছো নি? আমি তো কেউর ক্ষতি করছি না। করছো না, নানি? তুমিও তো কুবুদ্ধি দিয়া আমার ভাইরে দিছো উছলাইয়া, দিও ভাইর মাঝে মাইর লাগাইয়া দিছো। হারাম রে ভাই, আমি তারে কুন্তা কইছি না বে। ও তারে জিগা, হে সাক্ষী। না বা, আন্তাজি সাক্ষী দিলাইমু কিলা? পয়সা তো দিলায় না। দিমু রে বেটা, হাছাখান কইলা, সোনা বাবা নু। ইতা মাত মাতিয়া লাভ নাই কটাই ভাই। ভাইসাবে যুদি আমার উপরে মামলা দেইন, তে তুমিও আসামি অইযিবায়। আমি যাইরাম গি। এরে, ও কলাপুরি, কলাপুরি, এই, ইয়া আল্লাহ, দেখলি কি বেটা? ও চাচা, ইলা চিল্লাইয়া লাভ নাই। তুমি এক কাম করো, যাওগি আমজাদ চাচার বাড়ি। আমজাদ চাচার বাড়ি? আমজাদর বাড়ি যাইতাম নি? তারে নু ওলা কুবুদ্ধি একটা দিয়া ফাঁসাইয়া রাখছে। বালা রে বাবা, হকল বায়দি গিয়া মুখ পাতার করিলাও। আচ্ছা, এক কাম কর, তুই আমারে একটা বুদ্ধি দিয়া কর, হ্যাঁ? না রে বাবা, আমি ইতা বুদ্ধি দিত নায়। তুমার লগে বুদ্ধি থাকলেও আমি ফাঁসমু। এই বেটা, এই, এই, আমি, হায় রে হায়, হকলটি বুলে ফাটি যাইবা। বহুত গুলামর পেছনে আমি বাঁচাইয়া দিছি, অখন কয় তারা ফাঁসাই গেলি, আচ্ছা, আচ্ছা, আচ্ছা। ও সোনা মাই, কামড় মারতাম পারি না গো। মাথাত কিয়া ধরে ও। ভিজাইয়া কামড়া কেনে, তো তো নরম অইবো। ওই, না, না, এক কাম করো। অগুতারে নে, ফুতাইল দিয়া চেঁচিয়া গুড়া করিয়া আনিয়া দিলাতে খাওয়া যাইবো। ফুতাইল দিয়া চেঁচিয়া খাওয়ার দরকার কিতা? মুড়ি দি চা খাইলাও। এরে, মুড়ি তো চিবাইতাম পারি না, মাথা চিলকানি উঠি যায়, ব্যথা করে। তে কুনতা খাওয়ার দরকার না, খালি চা খাইলাও। এরে গো বান্দি, এরে, চিল্লাইস না, নাইলে তোরে চিবাইয়া, মাই ব্যথা করে, তোরে চিবাইয়া খাইলিমু, কইলাম। ফুরুতালি ভাই। হে। ও ফুরুতালি ভাই, আমি আমজাদ মিয়া। আইও ভিতরে, আইও ভিতরে, আইও। কিতা বা, অত চিল্লাচিল্লি করো কেনে? ও বার থাকি হুনা যায়, মাথাত একটা খাইয়াও চিল্লানি গেছে না দেখি। কয়লা ধইলে ময়লা যায় না ভাইসাব। মাথার মাঝে বুলে সিলাই নয়টা লাগছে, হাছা নি? চাইরটা সিলাই লাগছে ভাইসাব। এই, বেশি মাতস কেনে? মাথা ইখান তোর না আমার? ভাইসাব, নয়টা লাগছে সিলাই। বুঝলাম না ভাইসাব, ভাবিয়ে কইন চাইরটা, তুমি কও নয়টা, বিষয় কিতা? বুঝতা না কেনে বা সোনা, মূলত সিলাই লাগছে চাইরটা, বিচারো গেলে নয়টা। এই, বিচার কার লগে করতে? তোর ভাই তো বিচারো বয় না। ও বা ফুরুতালি ভাই, তুমারে এক বুদ্ধি দেই, এক কাম করো, তুমি ডাইরেক্ট গিয়া মামলা করিলাও। তুমার ইতা মাইর ধইন না নি, আমারও ভালা লাগে না রে। তুমরা হকলে দেখি খালি কুবুদ্ধি দেওয়াত গরম, কটাই ভাইর খালি দুষ। ফুরুতালি, তোর বউ দেখি বেইজ্জত করিল। ও আমজাদ ভাই, ইগুর বেলবেলে ঠিক না। এরে, কইয়ার, ইগুতা দেও না শেষ করিয়া। মামলা দিতাম ভাইসাব, পয়সা কড়ি কুন্তা নাই, আমি গরিব মানুষ। শেষ করতাম কিলা? আরো কতবার বিচারো ডাকলাম, কলাপুরি তো বিচারো আয় না। চাচাজি, শেষমেশ একটা ডাক দিলাউক্কা, আর অখন যুদি আয় না নি, মামলা লাগাই দিবা। ওই, ওই, আপনারা এসে সাক্ষী দিতা পারবা, আমি তারে ডাকাইছি, হে বিচার মানছে না। আচ্ছা, আমি কলাপুরিরে জানাইমু নে, কালকে 10টাত বিচার। আর রমজান আলী, তুই কটাই মিয়ারে লইয়া আইস। আচ্ছা, আচ্ছা, ই দায়িত্ব আমারে দিলাউক্কা, আমি আইজকেউ যাইমু, কাইলকে বেটারে লইয়া বিচারো আইমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ফুরুতালি, ভাইসাব। তোর কাগজপত্র ঠিক আছে নি? জি ভাইসাব, একবারে পানির মতো পরিষ্কার। ভাই। কাগজপত্র যদি ঠিক থাকে, তে বিচার পাই দিবে। আমি অনে যাইগি। জি, আচ্ছা। হুন, তোর বউরে ঠিক করিস। আমারে ঠিক করতা কিতা? মাইর লাগাইয়া দেও না কিতা? এই বান্দি, বিচারা মাইর লাগাইয়া দিত কিতা? তুই তো দেখি বিচারারে অপমান করিলি রে। ও মাই, দেখতে নি কিতা? ও, কিতা করি দেখতে নি? সিলাই এমনেউ চাইরটা মাথাত, আরো চাইরটা লাগাই দিতায় নি? ওগো বান্দি, এরে, বাগনি আল্লায় কিল মারি রাখি দিছইন, না অইলে। হায় রে হায়, হায় রে হায়, হায় রে। ও বেদানা, বেদানা, ও বেদানা। কিতা অইছে? ই চিল্লাচিল্লি করায় কিতা লাগি? চিল্লাইতাম না তো কিতা করতাম? হুনো গো বেদানা, আর মনে হয় বাপর বেটা থাকা অইল না, বুঝছো নি? কেনে? ফাঁসি গেছো নি মামলাত? তুই জানলে কিলা? মনে হয় ফাঁসি গেছি। এরে হুন, পুলিশর বাড়ি খাবার যাইতে গাঁও ছাড়াতলাম। দরকার লাগলে তুমি ভাগো, আমি যাইতাম নায়। আমি না থাকলে তুমারে খানি দিব কে? এক কাম করো, ও কাপড় চোপড় সব টাটা, বুঝছো নি? বিয়ালে কিবা পুলিশ বারো যাইব তুকাইয়া আমারে। কয়দিন গিয়া থাকিয়া আও, তখন ঠিক অইবায়। আমার কথা তো আর হুনো না। দেখো চাইবা সোনা, লাগের যেমন তাইর বাপর বাড়ি আমারে পাঠাই দের। পুলিশর বেন্দার বাড়িতে এখনো খাইছত না কুনুদিন। তুমার লাগি পুলিশে বার চার, তুমারে বাড়ি আইয়া কুবুদ্ধি বার করতো। হুন গো বেদানা, এক জায়গা সাহস দিস না, তোবা করিলে কিতা দুইটা থাকি বাঁচতাম পারতাম নায় নি? ওই বা, কটাই চাচা। ও কটাই চাচা। হ্যাঁ গো বা। আমি রমজান আলী বা। ও আইও, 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 আইও ভিতরে। ও বা, তুমারে বাঁচার এক ব্যবস্থা করি আইছি বা। কিতা? ও রমজান আলী, মামলা কিতা কনফার্ম নি? না বা, কাইল সকাল 10টাত বিচার, ফুরুতালি বেটার বাড়ি। তে যা, থুড়া আরাম পাইলাম। বিচারো কিতা অয় নানি, আমারে একটু জানাইস। আমি যাইতাম কেনে বা? তুমি বিচারো যাইতায়, আমজাদ চাচায় আমারে পাঠাইছইন। দূর বেটা, এবলা আমি লগে কিতা করতাম? আমার লগে তো কেউ মাইর ধরবার নাই। তুমারে দুররা মারতা, কুবুদ্ধি দিয়া তো তুমিও মাইর লাগাইছো। আচ্ছা গো বেদানা, তুই আমার বউ না গাঁওর অন্য কুনু বেটি? তোর মাত কথায় তো আমি তা কিচ্ছু বুঝি না। ও বা, বেটি মানষর মাত হুনিয়া লাভ নাই। আমি থাকতাম কই, ঘুমাইতাম কই, জাগা দেখাইয়া দেও। ই কিতা তোর মাতো তুই? তুই আমার বাড়িত থাকতে কেনে? আর তোরে আমি জাগা দেখাই দিতাম কোনি? তুমারে দি রে বাবা বিশ্বাস নাই। হ্যাঁ? কাইল সকাল 10টা পর্যন্ত আমি তুমার বাড়িত থাকতাম অইবো, পাহারাদার। নাইলে রে বাবা, তুমি যে কুনু সময় ভাগি যাইতায় পারো। যেমনে মারমু বক্সিং, আল্লার বেটা, এই, তুই আমারে ফারাইতে নায় নি? কটাই মিয়ার ব্যাকগ্রাউন্ড ভুলি গেছত নি? কটাই মিয়া সাবে পুরানা গুন্ডা বা আল্লার পুয়া। পুরান মাত মাতিয়া লাভ নাই রে বাবা, তুমি অখন আসামি। বেশি মাতলে মামলা খাইলিবায়। তুই থাক রে বাবা, নাইলে তাইন আমারে লইয়া কুনানো গিয়া গায়েব অইযিবা। আর ভাত রান্দা আছে, আইয়া খাইলা আইয়া। বুঝলাম না। এই হারামজাদা, আমার বউয়ে দেখি তোর ফাঁস নে, বুঝলাম না। ইনো আমার ফাঁস নায় রে বাবা, তাইন হক আর ইনসাফর পক্ষে। আও রে বাবা, আও, পাঁচ চাইরটা খাই গিয়া। তুমি তো আল্লার বেটা। কটাই মিয়া অখন যাইবা গি চিটাগাং। ও কটাই, জি, বউ একলা, আরেক বেটা গোরা বলছি, ওই রে ভাই, হলে এই দিবি কি লাগছে? না, না, ও বেটা, না, বাদ দে। ওবা কলাবরি ভাই, অনো উবাও চাইন। কিতা রে আমিনুল, কুনু দরকার নি? তুমারে আমজাদ নানায় ফোন দিরা, কল ধরো না কেনে? কইতাম পারি না রে ভাই, কেনে ফোন দিরা, কুনু দরকার নি? ইয়া, রিংটোন অফ, বাক্কা কয়েকটা ফোন দিলাইছইন। কাইল সকাল 10টাত তুমাতান বাড়ি বিচার। কিওর বিচার? কার লগে বিচার? তুমার ভাইরে যেন মারলায়, তাইন তো মামলা দিলাইতা আছলা, বাদে আমজাদ চাচায় আটকাইছইন। মামলা এবো দিছে না নি? হুনলাম নু কেস এফআইআর করিলিছে। মামলা এখনো অইছে না বা। তুমি যুদি বিচারো না যাও, তে মামলা অইযিবো, attempt to murder. আরে দূর, ই ধারা সম্বন্ধে তার কুনু অভিজ্ঞতা আছে নি? অইছে রে বা ভাই, অউ মামলাত তো আব্বায় 7 বছরর জেল খাটলা। মারিলাইছে। এ আমিনুল, মারুফ, আমারে অখন একটা বুদ্ধি দে, আমি কিতা করতাম? বিচারো থাকিও বা, সমাধান করিয়া দিবানে আমজাদ চাচায়। এ বেটা বেবাট, আমি যুদি বিচারো যাই, তাইলে চিকিৎসার টেকা দেওয়া লাগবো, জাগাও দেওয়া লাগবো। লাগলে 100 বার দিবায় বা, কমপক্ষে 7 বছরর জেল থাকি বাঁচবায়। ইস রে বাবা, আর কইস না, কি খারাপ বুদ্ধিটা দিলো কটাইয়ে। ফুরুত আলী ভাইরে যুদি মারতাম না, তে আজকে ই মামলাতও পড়তাম না। কটাই মিয়ারেও মামলাত ফাঁসাইও বা, বেটায় হুনছি বিচারো আইবা। আচ্ছা, দেখি কিতা করা যায়, রাগ দেখাইয়া তো ফাঁসি গেছি। ওবা ভাই, তে আমরারে জানাইও, আমরারেও আইতা বিচার আচার ডরাই। আচ্ছা, আইও রে মারুফ, আইও, আইও। আমি তো বিচারও মানছিলাম না, আমারে মাইনকার সিফাত হারাই দিছে কটাইয়ে। ও আমজাদ ভাই, কটাই ভাই আইবার তো কুনু নাম গন্ধ দেখরাম না। ও। বেটা কিয়ান কুবুদ্ধি দিয়া গাঁও ছাড়ি দিছে। অত সুজা নায় তে, রমজান আলীরে কাইল থাকি বাড়িত হুতাইয়া রাখছি, তানরে লইয়া আইবো। আমজাদ ভাই, বিচারো বইয়া ইনো দরবার বাড়াইও না। না, না, দরবার বাড়তো কেনে? কমাইবার লাগিউ তো ইনো বইলাম। বাড়ার সম্ভাবনা আছে আমজাদ ভাই। আইজকান কটাই ভাই মাথা ফাড়ি ফালাইবো। ও কটাই ভাই, হ্যাঁ? আইলায় তে যাও কেনে, আও। না, ওই যে মাথা ফাড়াফাড়ি আও, আও। ওই বুলে ফাড়া অই যাউক, এর বাদে না আইমু রে। ওবা, তুমি গেলেগি মাথা ফাটাইতাম কার? মাথা তো ফাটাইতাম তুমার। ওই, আমার ইটা তুমার বাপর খালি মাথা, তুমার বাপর খালি মাথা যেটা, ইটা তুমি ফাটাইলাইছো রে পুত। আমি গরিবর মাথাত আত দিও না। কটাই ভাই, কুন্তা অইতো নায়, চিন্তা করিও না, নিরাই বও। আচ্ছা, তুমি যখন মাতরায়, তে মাথা আটাও, এক ভরসা করি বইতাম পারি। এরে, মাথা আটাইতো কিতা হে? তুমি কুবুদ্ধি দিয়া আমার মাথাখান ফাড়াইছো, জাগা অখান খোয়াইয়া লইছো, মাথার তনে, ও বডির তনে গেছে 1.5 কেজি রক্ত, ও ভাই। কটাই চাচা, তুমি ফুরুত আলী ভাইরে কিতা কুবুদ্ধি দিছলায় বা? ঘটনা অইলো গিয়া, হে গেছিল আমার গেছে, তার ভাইয়ে তারে জাগাও দেয় না, বিচারর ডেটও দেয় না। অউ আমি একটা বুদ্ধি দিছলাম। এরে, বুদ্ধি নায়, কুবুদ্ধি। ও কুবুদ্ধি অউক, তুই তো যেটা চাইছলে ওটা তো অই গেছে। ও, তুমি যেটা চাইছলায় বিচারে, বিচার তো আমরা বই গেছি গি। অয়, অয়, ইখান তো ঠিক আছে। অইলে আমার মাথার বিনিময়ে বিচার, ইখান তো আমি চাইছলাম নায়। হুনো বা আমজাদ মিয়া, আমি খন্নাসরে বুদ্ধি দিছি কিতা জানো নি? কইছি দরবার লাগাইয়া টান মারি ঘরো হামাই যাই। তাইন দরবার লাগাইয়া ঘরো হামাইছইন না। অখন কইছে ই দুষ আমার নি? আমি তারে ই সুযোগও দিছি না তো। আমি তারে জাপটা মারি ধরিয়া নালে পাতারে এক চুপ দিলাইছি। খুব ভালা করছস এটা। বিচার তো তুই শেষ করিছস। মানে তার ক্ষতিপূরণ দে আর জাগা ফিরত দে। হ্যাঁ, জাগা ফিরত দে। বুঝলাম না, রায় দেখি দিলাইলা। কটাই চাচার কিতা কুনু পানিশমেন্ট নাই নি? আচ্ছা রে রমজান আলী, তুমরা তান গেছে কুবুদ্ধি নিবার লাগি যাও কেনে? তাইন তো আচ্ছা কুবুদ্ধি দেইন না। আসলে আমজাদ ভাই, যদিও কটাই ভাইয়ে কুবুদ্ধি দেইন হকলে জানি, কিন্তু শেষ পর্যন্ত তানরও কুবুদ্ধি কামো লাগি যায়। অইলে তানটা তো কামো লাগছে না। ভাবি তো দেশো আওয়া দূরর কথা, তাইন অখন মেডিকেল ভর্তি। আরে কলাবরি, তাইন দেশো আয়রা। আমি যেলা মিছা মাতছিলাম, তাইন অলা একটা নাটক করছে। তার মানে অইলো কি, সপ্তার বাদে কটাই মিয়ার কুবুদ্ধিও কামো লাগে। খানো খারে বা তুমি তেনে আমারে আসামি বানাও। হুনো কটাই ভাই, সব সময় তে কুবুদ্ধি কামো লাগবো এমন কথা নায়। আখতা কুনদিন ফাঁসি যাইবায়, এরলাগি কুবুদ্ধি না দিয়া সুবুদ্ধি দিও। হুনো বা আমজাদ মিয়া, অখন যুদি কেউরে সুবুদ্ধি দেও, কেউ কানো নেয় না। আর একটু যুদি কুবুদ্ধি দেও, তে ঘুরি ফিরি আরবার জাগাত আয়। আমি আমার ব্যবসা চালাইয়া যাই, যার বালা লাগে নিবা, যার বালা লাগে নাই। আমি অইলাম কুবুদ্ধির মাস্টর কটাই। তার বাদে আপনারারে কইলাম, আপনারার বালা লাগলে আমার গেছ থাকি কুবুদ্ধি নিতা পারইন, না অইলে tata, bye bye.